네, 대표님 안녕하세요. 네, 반갑습니다, 대표님. 예. 지금 좀 전에 어디 갔다 오셨는데 어디 다녀오신 거예요? 팔은 왜? 어우, 팔이 엄청 많은데? 천장 안에 예. 천장 안에 들어가면 한 2m가 돼요. 천장 안 해요? 예. 아, 네. 거기에서 이제 작업을 하는데 예. 밑에서 센터 잡아갖고 위에 천장을 통해서 콘크리트 그거를 뚫고 이제 위에 가서 작업할 거예요. 지금 뚫었습니까? 예, 그렇습니다. 그래서 다시 또 위에서 또 네. 밑에서는 센터만 잡고 위에서 작업을 이루어올 거예요. 그럼 대표님 지금 천장 위로 올라가시는 길이에요? 지붕 위로. 지붕 위로? 이제는 지붕. 이제 지붕이에요? 포크레인 타고 올라갈 거예요. 포크레인을 타고 올라오신다고? 공구 다 갖고 온나? 그건 나중에 하고. 네. 그리고 깜치도 멋있는데 오토바이도 타고 그 안에 가보면 섹스폰도 있고 집 촬영해도 되느냐고 물어보고. 네네네. 알겠습니다. 멋있는 분이에요. 네, 엄청 멋있는데요? 그래서 제가 감독이라 그래. 그 센터를 맞춰서 올리다가 위하고 밑에하고 그러니까 맞춰야 되는데 그 도면 없이 그걸 보고 맞추는 거예요? 예, 그러니까 노하우죠. 그 들어가면 미로예요. 브러쉬 들고 들어가서 밑에서 구멍 하나 뚫어 놓고 거기에서 2m 높은 천정에 콘크리트를 뚫고 그거를 전부 다 레이저로 다 일반 사람이 할 수 없는 거예요. 그래서 다른 공장이나 다른 데들은 외줄 주면 옆으로 어렵다고 옆으로 돌아가 버립니다. 원래 난로는 옆으로 가는 게 아니에요. 위로 가야 돼요. 제가 꿀뚝 때문에 일본도 다녔고 유럽도 다녔고 미국도 다녔고 또 세계 각지를 다녀서 공부를 했지만 꿀뚝이 그렇게 중요한 겁니다. 설치하는 게. 네, 대충 하는 것 같으면 쉽죠. 그냥 옆으로 가 내주기만 하면 되니까. 여기는 지금 구조상 저 감독님이 집을 얼마나 잘 지어 놓으셨는지 속에 들어가면 김정은이도 못 찾아낼 거야. 속에 들어가면. 그래서 제가 가진 기술, 제가 대상도 받았지만 이 대상을 보답하는 길은 그분들이 스트레스 받지 않고 정말이지 우리 난로를 쓰면서 늘 기뻐하는 것, 이거라고 생각하고 최선을 다합니다. 오늘 날씨가 되게 더운데요. 저 위에 올라가면 예. 징크판이 뜨거워서 예. 담요를 깔고 밟고 있어야 돼요. 우와, 어땠네요? 대박입니다. 대박입니다. 진짜 저 포크레인이 오네요. 뭐 중요도로 보면은 알지만 일 그 시간적인 거는 보면은 한 70%가 끝났다고 봐야죠. 야, 한 가지만 제가 여쭤보겠습니다. 그 이번에 그 난로를 선택할 때 종류를 굉장히 많이 보셨다라고 하는데 DNG 벽난로를 선택한 이유가 있으신가요? 뭐 공학적으로 모든 것을 연구하고 또 타 회사 브랜드에 비교한 것을 보면 모든 기능적이나 여기 사장님께서의 이 수년간 걸쳐의 그 노하우, 그것을 어느 브랜드는 따라가지 못할 것 같다라는 느낌. 그러면 이 연통의 이제 그 효율성을 본다고 하면 최고로 쳐줘야 되지 않나라는 생각에 모든까지 해온 노하우시 가장 요점이 아닌가 그렇게 생각해서 선택을 하게 된 거죠. 120kg에서 120kg 요? 130kg. 130kg? 네. 예. 이게 제가 항상 궁금한 게 있었는데 이게 가열이 되면 여기는 빨갛게 안 되는 거예요? 벌겋게도 되는데요. 네네네. 벌겋게 돼도 이 칠은 네. 칠이 한 마리 200만 원 되는데 칠 자체가. 칠상이 그대로 있어요. 아, 이게 네. 그냥 블랙이 아니고 네네.
제가 판단하건데 이쁜 블랙이에요. 이 색상이 그냥 피디님 그 색하고 약간 틀리죠. 네. 옷 입은 시커먼색. 네. 그거는 미안한데 이제 피디님 도둑놈 같이 생겼으니까 그래 예. 먹고 알로는 이게 좀 수준 있는 집에 들어가는 겁니다. 아, 네. 요거는 보통 뭐 기분 나빠요? 아니요, 아니요. 아, 이게 온도계가 이렇게 있네요? 예. 요거는 네. 디자인적으로 아, 과연 이 난로가 얼마까지 오르는지 한번 보는 거지 이게 갖고 기능을 보는 건 아니에요. 얼마까지 올라가요? 보통 많이 하면 250도까지 올라가요. 250도요? 예. 250도면 몇 평 정도가 따뜻해지나요? 와 그거는 뭐 거의 사람 타 죽는다고 봐야죠. 그 정도요? 뭐 집안에 네네. 뭐 반스도 못 입지 뭐. 엄청나게 좋으네요. 그러면 여기는 이 부분은 어떻게 빨갛게 돼요? 이 부분은 빨갛게 안 여기에 벌겋게 될 정도면 일단 네네. 사람이 안에 못 견디고 네. 그리고 여기는 손댈 정도 돼요. 이 정도 이런 식으로 손대도 괜찮아요. 이거보다 더 뜨거우면 굉장히 덥다고 봐야죠. 덥다고 봐야죠. 네? 네. 그래서 이게 보호망 안정감으로 마음의 안정감으로 보호망이면서도 이제 안정감을 가질 수 있도록 디자인해 놓은 거죠. 또 보기도 좋고 예. 선수들끼리는 다 알걸라. 내가 아직 믿음이 없으면 올라간다니까. 대표님 이제 어떤 작업이 남아 있는 거예요? 문 뚫으면 네. 이제 대리석을 갖다 놨어요. 이제 연동 작업을 해봐야 돼요. 자, 뭔가 하면 저런 거 하면 저쪽으로 밀리냐 딱 붙이라고. 딱 사다리를 올라가면 저 벽에 딱 붙이라고. 그러면 두 개는 더 이상 안 넘어가잖아. 그 안에 그게 뭐예요? 스티로폴이 여기부터는 보온대 스틸폴. 아 스티로폴 이거를 예. 그냥 자르면 눈 오듯이 막 이렇잖아요. 예. 다 녹여내는 거예요. 낫죠. 그 정도 끓이려면 왜 그냥 고구마통이 있어서 열이 올라가는 거는. 고구마는 엄청 잘 익고요. 그러니까는. 예, 여기에는 물 끓지는 않고 끓이면 그냥 돼요. 한방차 끓여갖고 놔두면 어느 집안미뼈가 기절합니다. 대표님 그 사무실에서 여기도 한 2시간 반, 3시간을 오셔야 되는 거리인데 네. 어떻게 두 번째 방문을 하시게 되는 게 참 대단하신 것 같은데요? 아니 그거는 왜냐하면 집안에 인테리어하고 잘 어울리지 않으면 네. 보통 고객들이 그걸 보고 스트레스를 받아요. 그렇기 때문에 제가 조금 불편하고 또 힘들지만 네. 그래도 제가 기술을 갖고 있기 때문에 네네. 그렇게 해줌으로써 완성도가 이제 100%. 그래서 소비자들이 되게 좋아하는데 네. 아직 사실은 돈도 받지 않았어요. 그리고 오늘 또 일정이 예. 저한테는 뭐 가까운 거리라고 얘기를 하셨는데 오늘 밥 비싼 거 저기서 밥 비싼 거 사주시고 나서 얘기하시는 게 어디 계산이라고 얘기하셔서 저희 깜짝 놀랐어요. 사줄 때게 뭐 이유가 있겠지. 아, 제가 깜짝 놀랐어요. 아, 어제 제가 저희 또- 사무실에 오셔가지고 네. 그 제작진 회의할 때, 아, 거기를 오늘 가는 거예요? 예, 예. 회의실에서 얘기하시고 나서 오늘 가까운 거리라고 이게 밥 먹으면서 오면서 얘기하고 갑자기 전화하는데 계산 얘기를 하시는 게. 미안합니다. 아, 지금 깜짝 놀랐습니다. 네, 저희가 다시 왔는데 좀 많이 달라졌습니다. 뒤에 이렇게 벽돌을 대셨는데 이게 전부 다 인테리어로 직접 이제 여기 건축주님께서 대셨다라고 하는데 너무 예쁘게 지금 하나의 인테리어가 완성됐습니다. 네, 이런 식으로 오늘 사장님께서 오신 이유가 보시게 되면 여기 마감재 이거를 주용을 떠서 오셨는데 이게 제가 만져봤더니 쇠예요. 쇠를 이렇게 직접 그려서 오셨다라고 하시더라고요. 그 저기 위에 있는 부분들이 마감을 깔끔하게 하기 위해서 이렇게 하셨다라고 하는데 대단하신 것 같아요. 네, 정확하게 맞습니다. 어우.
좋았어요. 아, 지금 주워 오시는 날. 이 종이죠. 이게 태우면 한 네. 얼마 정도 자연 연소가 돼요? 그건 나도 몰라요. 이 안, 그러면 뭐 그냥 이대로 한두 개씩 그냥 그렇죠. 고체 연료라 이게 너무 저거는 뭐 불하고 이래 자꾸 박히면서 불 잘 타는데 너무 적게 넣으면 그 소불 있을 때는 괜찮고 처음에는 조금 넣어주는 게 이래 닫아놓고 요걸 좀 열어놓으세요. 아 그거는 무슨 역할을 하는 거죠? 여기에 세개 특허인데 여기에 공기가 들어갔어. 네. 이 유리 사이로 공기가 돌거든요. 예. 돌면서 여기 공기가 나와요. 예. 이 제가 여기에 가볍다 보니까 여기에 깎아 놓기는 했는데 아. 제가 있으면 문 열 때 딸려 나오잖아요. 아. 이 젤을 밀어넣는 역할이고 예. 그리고 에어 커튼이에요. 잠깐 요게 젤을 밀어내는. 밀어넣는 거죠. 밀어넣는 그러니까 거고. 문 열 때에 제가 안 딸려 나오도록. 그 다음에 여기 베어링이 들어가 있고 잠깐만요. 베어링 베어링 들어가 있고 베어링. 여기에 베어링이죠. 그래서 이게 쉽게 꽉 잠글 필요는 없어요. 더 못 잠그게 스톱바에 놔둬요. 그냥 이래 놔도 상관없어요. 그 다음에 두 번째 이거를 이제 요게. 한 다음에는 이걸 닫아야 돼. 아니에요. 그냥 놔. 아 그냥 놔둬야 네. 돼. 요거 공기 들어가는 거 그거 갖고는 여기 불 안 꺼져요. 그것 때문에 다 닫아요. 그래서 요거는 두 개가 여기에 바로 섰다는 얘기인데 이걸 평생 동안 맞출 이유가 없을 거예요. 예. 왜냐하면 요게 수평이요? 닫히는 거죠. 요게 표 이거 두 개가 예. 예, 수지. 예. 근데 좀 이따 보여드리겠지만 저를 놔놓고 밑에서 제어가 되기 때문에 저거 만칠 이유가 없어요. 항상 두 개 뚫린 거는 수직으로. 수직으로 가든 뭐 밑으로 가든. 예, 12시 방향이나 6시 방향이나. 네. 그럼 거기에서 지금 이렇게 섰다는 얘기죠? 예, 예. 안에 궁금하잖아요. 예. 그래서 표기하는 거예요. 예. 그럼 지금 이렇게 만약에 예를 들어서 이렇게 놨다고 하면 얘가 이렇게 예. 닫혀 있는 거네요. 예. 그러면 이제 연기가 나가는데 장애를 받으니까. 그러면 여기에 양쪽에 들어가는 불 조정이거든요. 네. 근데 그거는 제가 일부러 다 닫았어요. 쓰다 보면 입 깎고 쓸 거예요. 이걸 열어놓고 이제 여기에 넣어놓고 불 붙었어요. 곧 들어갈 거예요. 이 공기가 들어가면 다 막혀버리기 때문에 열어놓고 거절입니다. 아, 공기 조절. 네, 조금 이따 한번 보여드릴게요. 이렇게 해서 네. 종이만 불 붙으면 되거든요. 그래서 좀 더 제가 나무가 좀 적기 때문에 이거는 열이 있어도 안 깨져요? 그거는 독일제 유리기 때문에 네네. 종이가 좀 적은 관계 좀 더 붙일게요. 뭐가 생나무라. 네. 그리고 올 여름이고 이래서 나무를 일부러 적게 넣었어요. 배수습 꽉 채우는 얘기죠. 네. 처음에는 많이 세워야 물이 받쳤어 연결이 되는 거니까. 나무 준비도 안 됐고 이 생나무를 넣어놓고 태우고 있습니다. 원래 마른 장작이 잘 타서 나무를 건조시킨 다음에. 네, 잘 타지만 또 불이 숯도 그렇잖아요. 우리 고기 구울 때 듬성듬성하게 놓으면 잘 안 붙어요. 소복히 해갖고 밑에서 불 하면 불꽃이 올라가 옆으로 번져서 이래 불이 체류하는 공간이 많기 때문에 잘 붙거든요. 그래서 설렁설렁 나누면 불 정말 오래 걸려요. 네. 불이 흩어지니까. 예, 맞아요. 지금 잘 붙었죠? 와. 이 밑에가 다 서먹서먹해서 그래서 불을 좀 더 주는 건데 그나마 장작이 너무 깨끗한 거. 우와, 대박인데요? 뭐 이게 대박이거지. 이래 돼야 되는 게 난로인데. 약간만 이래만 놔도 다음날 아침까지 가요. 오. 그거는 쓰시면서 판단하셔야 돼요. 이제 조금씩 감을 잡아야 돼. 그 지금 갖고 하면 안 보이는 것 갖고 조정하려고. 그렇지. 네. 불멍 좀 감상하고 완전 가겠습니다, 여러분. 불멍 감상 좀 하겠습니다, 여름에. 겁나게 잘. 제 마음 같습니다. 이 난로는 회장님이 여기에 그 페인팅을 한 태워서 들어오라 했기 때문에 지금 연기가 안 나는 거죠.
여러분 보이십니까? 대박입니다. 한번 열어볼게요. 이제 여기에서 확 열면은 막 바깥에 땡기니까 이렇게 열어갖고 안 달려 나와요. 와, 뭐 연기도 안 나오는데요? 그러니까 확 하면은 그 우리 문 방문 닫을 때 딸려 나오듯이 딸려 나오고. 그것 때문에 딸려 나오지 난로 자체에서 나오지는 않는다는 거. 그래도 얘는 그래도 안 나오네. 하나도 안 나오는데요 지금요? 저 없을 때 얘기하지. 아니 아니 일단 가보십시오. 어떠한 그 타일사들 거는 뭐 요즘 많이 보완해서 전체적으로 안 나온다라고 하는데 아주 안 나오지는 않다라는 얘기죠. 근데 이거는 아주 아예 안 나오는데요? 100%안 나오고. 여기 서서 하면 물 냄새 나는 거야. 아 너무 좋다. 아 고구마 굽고 싶은데 불냄새도 안 나네. 네. 불냄새도 안 나요? 이거는 조절하고는 상관이 없나요? 그렇죠. 다 막힌 건가요? 예, 예. 와 그러고 불냄새도 안 나. 이게 우리 조심할 때 이제 쓰면서 이게 티 나왔을 때 이 충격 가하면 이것만 조심하시면 돼요. 그러니까 제가 리워도 안쪽으로 이제 리우야 돼. 예예 그렇죠. 제가 뭐 크게 안 났거든요. 이거 더 닫으나 덜 닫으나 똑같아요. 대박입니다. 지금 테스트를 했는데 연기도 안 나고요. 와 이 소리 들립니까 여러분? 이게 원래 불멍이라는 게 마음 안정으로 안정시켜주는 게. 그렇죠. 사실, 예. 그러면 꼭 닫을 필요도 없이 저래 걸어 놓으면 되고 뭐 간단하게 만들었어요. 아주 뭐 연구는 연구지만 아주 잘 보완해서 지금까지 나온 중에 난로로 본다고 하면 저도 난로로 이제 여러 가지 이제 한 3개 정도 타이사 걸 사용을 해봤는데 어쨌든 간에 비교를 본다고 하면 현재 거를 놓고 보면 얘가 제일 낫지 않나 싶은 생각이 듭니다.